讓我看到天使天軍。仇敵的攻擊，我要更堅定信靠你。你是我力量，你是我永遠的拯救。你的右手施展能力，顯出榮耀。只要有你在我左右，我必不懼怕。靠著你的聖靈，你的應許永遠不放棄。只要有你在我左右，我必不懼怕。神啊，誰能像你，至聖至榮，可頌可畏，施行奇事。開我的眼睛，讓我看到天使天軍。仇敵的攻擊，我要更堅定信靠你。你是我力量，你是我永遠的拯救。你的右手施展能力，顯出榮耀。只要有你在我左右，我必不懼怕。靠著你的聖靈，你的應許永遠不放棄。只要有你在我左右，我必不懼怕。神啊，誰能像你，至聖至榮，可頌可畏，施行奇事。誰能控告？誰能抵擋？我是神所揀選的，我是神所揀選的，誰能控告？誰能抵擋？我是神所揀選的，我是神所揀選的，誰能控告？誰能抵擋？我是神所揀選的，我是神所揀選的，誰能控告？誰能抵擋？我是神所揀選的，我是神所揀選的。只要有你在我左右，我必不懼怕。靠著你的聖靈，你的應許我永遠不放棄。只要有心。𠊎兜儕有渴慕个心，來敬拜你，來榮耀你，主耶穌上帝。哈利路亞。主耶穌，𠊎愛你，真心真意毋會假，係無你在𠊎个生命中，𠊎个日子仰般過？哦，主耶穌，主耶穌，𠊎愛你，真心真意毋會假。每日渴慕，每日渴慕，佮你來做伴，心裡切有耶穌你自家。哦，主耶穌，主耶穌係𠊎苦難中个避難所，𠊎个腳步，佢會保佑看顧。主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途。感謝你，主耶穌，你就牽帶𠊎兜儕。主耶穌，𠊎愛你，𠊎兜儕恁愛你，真心真意毋會假。係無你，主耶穌，係無你在𠊎个生命中，𠊎个日子仰般過？哦，主耶穌，主耶穌，𠊎愛你，真心真意毋會假。每日渴慕，每日渴慕，佮你來做伴，心裡切有耶穌你自家。哦，主耶穌，主耶穌係𠊎苦難中个避難所，𠊎个腳步，佢會保佑看顧。哦，主耶穌，主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途。哦，主耶穌，主耶穌係𠊎苦難中个避難所，𠊎兜儕个避難所。𠊎个腳步，佢會保佑看顧。主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途。感謝你，主耶穌。主耶穌，𠊎兜儕恁愛你，真心真意毋會假。係無你在𠊎个生命中，𠊎个日子仰般過？哦，主耶穌，主耶穌，𠊎愛你，真心真意毋會假。每日渴慕，每日渴慕，會牽帶𠊎面前个路途。耶穌牽帶自家，佢會牽帶𠊎面前个路途。哦，主耶穌，佢會牽帶𠊎面前个路途。哦，主耶穌上帝，𠊎請弟兄姊妹自家企䟘起來，自家來拍手拍掌，向主耶穌上帝，自家來說哈利路亞！哦，主耶穌上帝，𠊎兜儕來敬拜你，來榮耀你，感謝你，主耶穌上帝，因為你能夠个主。哈利路亞！哦，主耶穌上帝，來到你面前，你來讚美你，來到你面前，你來敬拜你，主耶穌上帝。哈利路亞！感謝你，主耶穌，感謝你，主耶穌，你真正牽帶𠊎兜儕。哈利路亞！哈利路亞，哈利路亞！ 𠊎兜恁需要你，𠊎兜恁需要你。哈利路亞！感謝你，主耶穌。哈利路亞！哈利路亞！感謝若个恩典，感謝你，主耶穌。哈利路亞！𠊎兜恁需要你。哈利路亞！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 一切个感恩，一切个榮耀送分主耶穌。感謝你，主耶穌，今當晝𠊎兜有一個得到上帝个恩典，身體健康，能夠來參加這個聚會。𠊎相信𠊎兜有隻渴慕个心，愛來得若个福氣，得若个話語，來牽帶𠊎兜在生活中裡底，𠊎兜得到力量。哦，所以呢，聖靈你來膏抹𠊎攏總，這個細人聽若个道，在哪裡个位所也好，在屋下也好，你來膏抹，分𠊎兜好好个心內來接若个話語，接到若个話語，曉生曉打子，在𠊎兜个生活中，來膏抹若个僕人傳若个話，使到𠊎兜攏總得若个恩典，得若个福，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！Yes，拍手分主耶穌。吂有坐之時，講出講若隔壁知，耶穌恁惜自家。哈利路亞，請坐。大平安，大家好。呀，𠊎相信大家有得到上帝个恩典，大家能夠身體健康來接上帝个話語。有渴慕个心接話語，接話語無？舉手，有渴慕心。呀，𠊎相信大家有呀。OK，雖然當然今日个日子自家知，也係毋容易來過這個日子，每日个日子吼。又愁又急又煩，tetap有个，每隻人有。𠊎相信，也有各儕各儕有痛苦，各儕各儕有各儕个問題，在家庭肚也好，在係咪有生活做頭路也好，對於自家子孫家肚也好，tetap有各儕各儕个問題啊，自家个身體也有問題，像啊。但係呢，今當晝个話語都係講自家聽，在Amsal 23:18節，箴言書23第18章。Amsal 23 ayat 18，佢个話，這个聖經仰般寫到，karena masa depan sungguh ada，因為自家个前途實真有个，真正有个自家前途呀。Dan harapanmu tidak akan hilang，自家个盼望，自家希望毋識講毋見忒个。呀，這个話語講自家知啊，聖經講自家知啊，自家个前途實際都係有个，毋識講會毋見忒自家个希望。自家个希望在上帝个方面，毋識講會毋見忒个。𠊎相信自家个希望係講在社會裡底个，希望自家个財產，希望自家个力量，希望朋友家，都希望人，tetap會搣自家灰心。但係自家希望在耶穌基督个方面，實際毋會毋見忒，有做个，tetap有个，因為自家个前途在上帝个方面一定都有。阿們。攏總人也係愛有个前途，𠊎相信在社會裡歇好，行這一个日子，有自家个目標，自家愛得到个，自家个前途呀，自家有个盼望，自家這社會裡歇到，係講自家無一个盼望在這社會裡歇到，無个希望在前面來講，自家亂來，自家在社會裡歇到。麼个亂做，話也亂講，呀，行動也亂行動呀，因為自家無一个前途，無个盼望个人呀，因為自家無隻精神來行个，無盼望个人呀。但係自家有盼望个人，𠊎相信自家个有个精神哈。𠊎相信每隻自家做了阿公，或者做阿爸阿姆个人，自家也有自家个子女，自家个子孫有前途，有得到好个利息，有得到好个頭路，讀書有得到成功，做頭路得到成功，為个家庭得到好好快樂个家庭，這都係自家做老人家个希望，自家个家庭樣人，係咩？係啦，啥愛呢？這个子孫得到毋好个頭路，得到毋好个家庭，都係毋係每隻人愛个間。攏總自家做老人，自家做阿婆、做阿公，或者做阿爸阿姆啥，自家愛自家个子女得到好好个前途，得到好好个希望，得到好好个快樂，這个家庭呀，每隻自家係，但係自家毋好毋記得禱告分自家子孫，自家做老人家。阿們。哈利路亞！自家做老人家，自家真正愛啦，愛來，自家來振興自家个子女，自家个子孫，來做个頭路，有个希望个頭路來，有个盼望个頭路來，自家做老人家乜多多請禱告分佢咯，係無呢？但係呢，有个希望，自家攏總信主个人啊，都係有个希望永久得到永在个生命。都係在耶穌基督个方面呀。係講自家希望大聲放在世界裡底，世界裡底無一个有永在个，無个有永久个。攏總自家能得到在世界裡底，有个日子，有日自家會放忒，係無呢？自家得到恁多財產，恁多財產在世界裡，有一日自家也會放忒。自家歇一間屋大大屋，坐好好个車，有一日自家也會放忒。故所應該在社會裡个希望，在社會裡底自家所有得个，毋係大家永久个，但係自家得到上帝，自家得到永久个希望，得到永久个前途。阿們。因為在耶穌基督，佢能帶自家去永在个地方，都係在天堂个地方啊。這都係在自家裡，或者自家做个信主人，這个社會可以來一个有問題來到自家面前，病痛，你都麼个可以來到自家面前，但係自家毋係望在該地，自家个眼中全下望在上帝个方面，望在耶穌个方面。意思來講咩啊？自家在社會裡歇咯，自家全依靠，都係依靠耶穌基督。阿們。自家依靠自家个上帝，因為自家个上帝能个主，依靠上帝都係毋係看得到个，但係用自家信心來去看。阿們。在世界上个攏總自家看到个，攏總毋係永久。在自家信心裡底看个，以自家信心對主耶穌，自家得到永久个。阿們。哈利路亞。啊，𠊎相信自家每日自家在世間歇到，每日自家都會離開這世間，自家會得到這个前途，得到這个希望个，單淨在耶穌基督。阿門。哈利路亞！因為耶穌基督就係一切，自家个一切个力量，自家一切个盼望，自家一切个前途，攏總都係在耶穌基督个幫助。社會無能夠分自家永久个，在上帝个能夠分自家永久个。阿門。哈利路亞！故所以自家毋使驚，毋使愁，在這社會裡歇到。哈利路亞！在以賽亞書耶賽亞41第10節自家看啊，耶賽亞41第10節，以賽亞書仰般寫到？Janganlah takut，講麼个？毋好驚啊，毋使驚呀。Sebab Aku menyertai engkau，上帝講𠊎佮你同在呀，毋使驚，𠊎佮你同在。Janganlah bimbang，毋好擔心。呀，毋好有灰心，毋好擔心。Sebab Aku ini Allahmu，𠊎就係若个上帝。這句話啊，意思佢上帝，佢造天造地个上帝啊，佢能个上帝啊，能个主啊。故所以佢敢交代自家毋使驚，𠊎佮你同在，毋使擔心，𠊎係若上帝。阿門。啊，過了講，Aku meneguhkan，bahkan Aku menolong engkau，到上帝講佢幫你強，佢能夠tolong你，上帝个話講出，都係有做个。只係自家人講个話，成下聽出，成下有做，成下無做。但係上帝聽出个，一定都有做，因為上帝話語無毋識有講失敗个，攏總佢講出都係有發生个，都係時間來自湊。阿門。哈利路亞。啊，Aku akan memegang engkau dengan tangan-Ku membawa kemenangan。佢用佢正手來牽帶你，揸你，帶你去得勝个路。上帝交代講出，自家都儕聽，毋使驚，毋使愁，𠊎對若上帝，毋使擔心，搣強若个心，𠊎能夠帶你去得勝个路，用𠊎正手牽你啊。阿門。上帝个正手牽你兜去得勝个路啊，聽你無愁呀？所以1哥林多15第57節仰般講到，tetapi syukur kepada Allah，感恩感謝對於上帝，yang telah memberikan kepada kita kemenangan oleh Yesus Kristus Tuhan kita。感恩分上帝已經佢分了自家得勝。哇，佢毋係講正愛分你哦，分了啊！因為1哥林多15第57，tetapi syukur kepada Allah，感恩對上帝，yang telah，哇，這句話telah，telah已經sudah，sudah分了自家呀，telah memberikan，分了你了，分了自家麼个？Kemenangan di dalam Yesus Kristus。在耶穌基督个方面，上帝分了自家得勝。但係呢，一切佢做了分自家，一切个痛苦，一切个病痛，佢擔受了，已經佢帶自家去得勝。你講你發病，耶穌擔了；你講你頭那痛，耶穌个頭那都插了這个熱痛過這个頭那痛。阿門。你講你胃裡痛，你lambung裡痛，佢對頓了這个係麼？這標係麼啊？動物啊？啊，佢呢定插了。你講你腰骨痛，佢也定殺了打了，痛過自家都殺試過个痛啊！或者世間裡个攏總佢試過个，makanya佢能夠擔自家，佢能夠帶自家去得勝个路。阿門。2 Korintus 2 ayat 14a，二哥林多書第24章个a裡片樣講到啊，tetapi syukur bagi Allah，但係感恩對上帝，yang dalam Kristus selalu membawa kami di jalan kemenangan-Nya。但係感恩對上帝，時在耶穌基督个方面，時常帶自家去得勝个路。阿門。Makanya自家有麼个生死愛對付个，有麼个痛苦，有麼个病痛，記得耶穌基督个方面，自家在耶穌基督个方面，佢時常帶自家去得勝个路。過了提升个團，佢分了自家得勝个路，分了自家贏了。阿門。哈利路亞。故所以呢，自家毋使驚到，分這驚纏到，分這驚拖到，愁，毋好分這愁纏到，毋好分佢拖到。阿門。自家愛知自家係哪儕，在耶穌基督个方面，自家做耶穌基督个anak，自家有仰个權柄，耶穌分了自家權柄，來對付一切這社會个痛苦，對付一切這社會所有乜自家驚、乜自家愁、乜自家擔心个，在耶穌基督个名，自家能夠命令佢無忒。阿們。哈利路亞！啊，生在自家敢對付無？你个信心都係靠自家个信心。阿們。仰般人自家曉得到這个得勝在這下仰般恁苦情化个日子呢？這下日子較屬於恁苦个日子囉，係無呢？啊，正下有兜人生活又無麼定著，哈，工作又無麼定著，哈，算苦囉，係無呢？啊，讀書又無麼定著，成下有讀，成下無讀，學金又愛還，係無呢？啊，攏總都無麼定著，無確定，這下世間行到啊，仰般人自家曉得到這个得勝个路呢？一定自家愛相信耶穌基督有佢个同在在社會裡頭。記得，記得，你愛落自家个心，愛落自家个腦，落自家个心。耶穌基督有佢个同在自家社會裡頭。自家愛知佢有在自家心中裡底，有牽帶自家个路途，在神个歌唱到，佢有牽帶自家个路途，佢有佮自家共下。阿們。自家有佮自家同在，自家个避難所，自家个痛苦有佮自家擔个。阿們。哈利路亞。佢有佮自家共下行。也你自家這裡个第一，𠊎講兄弟姊妹聽啊，自家一定愛有恁樣个信心，相信耶穌基督啊，到聖靈有佮自家同在，在自家社會裡頭當中。自家毋係單儕，阿們。自家有主，自家个細伙可以離開自家，新娘家个可以撇忒忒，自家个老公可以先轉天堂，自家个老婆可以先轉天堂，自家像个單儕屋下孤單單。𠊎愛講你知，實際上耶穌佮你共下，聖靈有佮你共下，自家毋係單儕。阿們。哈利路亞！聖靈有佮自家共下，耶穌佮自家同在，贏過你，有撒旦佮你照顧你啊！阿們。撒旦照顧自家，佢會目珠澀，佢會吐目水，但係上帝照顧自家，佢無睡目。阿們。哈利路亞！撒旦自家將自家个屋上个失落，到屋下會分拆落。阿們。但係耶穌佮自家講，自家愛鎖門啊，莫莫鎖門啊，呀，莫弄到，有耶穌將門都打開，開開你轉身你似上帝咧。你門愛鎖好來，自家當然愛放小心咧，但係自家相信有上帝照顧，阿們。哈利路亞！會分拆落門啊，當然會咯，你應該小心咯。麼儕點點愛喊主耶穌做若撒旦个面向个路，阿們。哈利路亞！啊，tapi但係自家相信，佢有佮自家照顧，有看顧，阿們。其實啊，自家試著單儕，試著仰般煩煩，哎喲，恁無人，啊，老，成下自家老細伙，新娘家自家兩隻老人，乜試著孤單單無人了啊。但你記得，耶穌有佮你同在，你毋係單儕。這大衛試過个，佢講吾爸吾姆可以放忒𠊎，𠊎單儕去都牽兩三條羊啊，但係上帝有佮佢共下，佢講啊。三擺愛選做王个哈，佢厥兄弟三啊四千个啊，厥爸厥姆毋記得佢有隻這大衛細倈，都牽牛牽羊恁樣啦。哈，毋記得洗起來啊，但係上帝記得佢啊，還有一隻阿妹佢講，猛猛洗轉來，結果選落去做王啊。阿們，哈利路亞，berarti耶穌上帝毋識毋記得自家，佢有一個聖經講自家个名，自家个就參落佢手中裡底，佢也佢个手也看有自家个面形个底，有自家个名个底。哦，阿平有哩啊！阿們。阿平个面有哩，在手中个主著。阿們。所以自家毋使驚，記得記得，放落腦袋肚，放落心中肚，耶穌有佮自家同在呀。但係佢有佮自家同在，那在馬太福音个講佢伊瑪奴利，Allah yang menyertai，也就係麼？上帝佮自家同在。呀，佢一出世都安到仰个名哦，上帝牽帶你，一出世都安到伊瑪奴利，上帝佮自家共下。阿們，哈利路亞！啊，約翰福音14第16節，Yohanes 14 ayat 16。這個耶穌吂有轉天堂之前，在世間2000零年之時，佢仰講啊 Aku akan minta kepada Bapa，佢个天父討啊，dan Ia akan memberikan kepadamu seorang penolong yang lain，佢愛來討，來派一隻个你幫助你个人啊。Supaya Ia menyertai kamu selama-lamanya，使到佢好佮你同在到永久永久，毋係韶早，毋係隻禮拜，毋係1年10年，永久永久佢同在對你。阿門。佢佮你共下到永久永久。阿門。哈利路亞！不然你問到，上下去咯，會無？又講耶穌又佮𠊎同在，會無？禱告會無應？有。阿門。佢牽帶你永久永久。在馬太福音28第10講，sampai akhir zaman，到這世界末日，到這世界盡，佢佮你同在，牽帶你，佮你共一下。阿門。哈利路亞！啊，不所以，自家毋使驚，自家看該一段福音，在Ulangan 20第4節。申命記20第4節，sebab Tuhan Allahmu，因為若个上帝樣，Dialah yang berjalan menyertai kamu untuk berperang bagimu melawan musuhmu, dengan maksud memberi kemenangan kepadamu，因為佢就係自家上帝行在若面前對付若个一切个敵人。若面前有麼敵人，你驚若敵人，呀，若面前有驚起來，有愁，有麼个人愛苦害你，上帝行在若面前，佢佮你對付，來分你得勝。阿門。哇，上帝恁有照顧自家，佢行在自家面前呢，還有麼好驚？阿門。所以毋使驚，佢行在自家个面前。哈利路亞！行在自家面前，意思佢tetap照顧自家咯，又佮自家保佑自家咯。呀，你上帝佮自家同在一生人啊，一永久永久佢牽帶自家。呀，你這愛有在自家裡麼个呢？在自家裡底自家愛仰般呢？自家看Ulangan 31第6節。申命記31第6節，上帝啊，自家知啊，上帝有佮自家同在到永久永久哈，記得哈。呀，你上帝有了牽帶自家，這下愛有在自家心中裡麼个？Ulangan 31第6，申命記，kuatkan dan teguhkan hatimu，若个心放強放穩來。意思可以講，若个信心放強放穩來。你相信佢有牽帶你啊，放強放穩來啊，毋好走散啊。阿門。哈利路亞。Jangan takut dan gemetar，毋好驚，毋好顫。哇，上帝講自家聽十分分明啊。信心啊，到若个心中裡放強放穩來，毋好驚，毋好顫。但係呢，karena mereka, jangan takut dan gentar karena mereka，毋好驚mereka麼个意思呀？自家个煩，自家个愁，自家个驚，別儕自家敵人係麼个病痛，毋好驚，心中放強放穩來呀。Sebab Tuhan Allahmu，若个上帝，Dia berjalan menyertai engkau，因為佢佮你共下行，佮你同在。Ia tidak akan membiarkan engkau，因為上帝毋會無睬你，佢有看顧你，有照顧你。Dan Ia tidak akan meninggalkan engkau，佢無放忒你。阿門。上帝無放忒自家，有佮自家同在。這个聖經講，自家知佢毋識有講無睬你，時常有照顧你。阿門。上帝照顧你，佢有看顧你，毋係講自家恁強，毋係講自家恁小心，毋係講自家恁靚，因為佢个愛去惜自家，有照顧自家。毋係講自家無做salah，毋係講自家無罪，有攏總自家能做錯，能做毋好，心肝能夠毋甘願，哩哩該該，心肝恁壞會罵人生下，但係上帝惜自家，佢愛自家悔改，自家知，自家想，自家做錯，自家愛悔改，因為上帝恁惜自家，佢毋識無睬自家，永久永久有照顧自家。阿門。哈利路亞。Jadi第一，愛有在自家，放強自家个心。阿門。講單儕知，𠊎个心愛放強个。呀，因為自家心一放強，自家能夠對付痛苦。心一下強，能夠對付病痛。心放強，能夠對付人家講壞自家。心放一強，自家能夠毋會講是非。阿門。心放強个，自家毋會亂喝亂奪，毋會亂罵。故所以恁重要自家心愛變強个啊！心變強，自家毋會動啊動弱忒，毋會動啊動投降，毋會動啊動，哎喲，死哦，𠊎忒到無變哦！哈，心變強个，毋好講這會。阿門，哈利路亞！自家个心強，自家毋會恁該罵人个罵人嘛。阿門。哈利路亞！來儕動啊動不壓罵人來，連隔壁鄰舍樣罵，無呀，心變強來呀，心強个人，tetap恁sabar，恁忍耐，恁有隻愛呀。哈利路亞！第二，愛有自家心中个心中變個強个。第二，自家毋好驚佮毋好顫。有人驚佮顫啊？當然會，係無啊？𠊎這企人个生乜會驚，乜會顫。但係自家這驚一顫一下來到自家面前，自家愛知，喂，有上帝佮𠊎同在。𠊎上帝過大，在你心中裡底，大過這个病痛，大過這个問題，大過這个痛苦，自家就曉贏過這驚。自家就曉打贏過這驚，打贏過這顫，自家得到贏。阿門。哈利路亞，哈利路亞，拍手分主耶穌。所以自家个心中裡毋會驚，毋會顫來講，自家能夠得到平安在心中裡底，自家得到平靜。呀，自家毋會亂來，自家做生事毋會亂來，自家你得到強个講，心中肚裡毋會驚，毋會顫，自家个話也毋會亂出。阿門。因為自家你定啊，呀，自家定來講啊，自家个行動做法做出去，也毋會亂來，毋會動啊動，徛掃把對人，係無啊？哈哈哈，係講心肝裡一驚顫，哇，𠊎毋會，你會去帶，你會你來啊，𠊎徛掃把出啊，你三分拜打愛親十分个老人徛掃把吼，也會無啊吼，無恁嚴吼，啊，佢驚，佢驚个細貨分佢帶走了啊，哈。自家心肝裡底毋會驚，毋會顫來講，自家个思想得到平平，得到強，好好个想，有麼个生事，自家能夠好好个鋪排，好好个對付，使到自家毋會行錯路。阿門。係你心肝肚裡驚，你顫，你亂來亂做，結果就係做salah路，欠salah步，事情無恁大，變發生過大。係無呢？啊，不要緊，上帝講个，佢佮自家同在，你啊，有在自家心中裡个，心中裡變強个，信心變強个，變穩个，心中裡毋好分佢驚顫到，毋好分佢顫顫到，自家佢能夠帶自家去得勝个路，拍手分主耶穌呀。第二來講，自家樣般人啊，愛得勝啊，愛melangkah dengan iman，自家愛有隻信心來行動。阿門。但係有隻信心來行動呢，因為自家大家有信心無行動个，等佢冷，係無呢？自家有信心个行動，但係有信心个行動啊，因為上帝行在自家个面前。阿門。上帝在自家面前个同在，佢講哈，佢時常有牽帶自家50放个自家，頭先个翻譯講到單，頭先个經節講到單，也你自家愛行有信心个行動。雖然有麼个東西，乜乜自家就無辦法，愛有信心來去對付佢。阿門。但係呢，在自家一下有信心个行動來講，自家能夠看上帝个光榮顯出分自家生活中，上帝个神蹟能夠顯出在自家，分自家看。自家有信心个行動，上帝會做一个神蹟分自家看。自家有信心个行動，上帝會顯出一个光來分自家看。阿門。但係𠊎仰講呢？因為自家識看到，在，會得講耶穌釘死忒之時，落个石窿空个埋到之時，第三日之時，佢个門徒去看佢講，這个石窿空个門都釘石，大石牯能人抵忒，係來儕翻門自家開，打開門自家呢？啊，佢都知个石窿空釘弇忒啊，但係佢還行人去。𠊎知佢个信心前進、前行，神蹟發生，石窿空分上帝个先知打開來，佢停落。阿門。哈利路亞！𠊎知這个有信心个行動个信心，自家能夠看神蹟呀。阿門。哈利路亞！所以自家有行動个信心啦，𠊎愛講兄弟姊妹聽啊，這个機會个門打開分自家。阿門。自家有信心行動來去行啊，這个機會自家个身體得福，顯出分自家。阿門。自家个係麼个有苦難个生活中啊，你愛有信心來去行啊，上帝能夠開路分自家。阿門。哈利路亞！攏總佢能夠開路分自家，死忒个人啊，上帝啊，還能夠喊出來啊！記得啦，拉撒路4日壞忒啊，有信心去行動，上帝耶穌个時期，佢行到該地門，該地下去，欸，拉撒路出來，佢講，但係出無啊？出緊，有信心去行動，佢喊拉撒路出，拉撒路行出來，樣般人徛人出，跳人出，飛人出，𠊎毋知，因為該時期𠊎無在該啊，tetap佢出，佢个聖經講還有補餐人啊，自家就想毋到佢樣出，但係上帝个神蹟做出來，阿門。哈利路亞！樣般人自家愛行動个信心啊，發展啊，因為啊，𠊎看啊，恁多啊，自家先行，神蹟正有發生啊。所以這个以色列人啊，在這兜40年以後，在這沙漠裡行了，佢一時愛落這个迦南地个地啊，佢有个Sungai Yordan个江个地啊。這个Sungai Yordan个江个水恁深毋得過呀。但係啊，佢喊這12族人啊，這个約書亞交代啊，12族人喊這个祭司，安到該時期安到imam，這个imam扛這个上帝个轎个講，腳徛落个水个去啊。一下徛啊落个水langsung走，這班以色列人就過這Sungai Yordan个片過。Berarti麼个呢？這信心个行動啊，有神蹟發生。這个腳徛啊落來肚啊，上帝就做神蹟，這个水就打開來，就分這班人跈過這个Sungai Yordan个片煞。阿門。Berarti自家愛有行動个信心，阿門，正能夠看上帝个神蹟。毋一樣佮往擺在這个摩西帶這个以色列人出。當其時這个以色列人這班人啊，在這个Laut Teberau个地啦，這个大海毋得過个時啊。但係上帝講，摩西，你手个有麼？有tongkat，先破个海去，先打開，先神蹟發生，這班人正過。毋一樣佮這个約書亞个神蹟。所以摩西个神蹟愛講破這海來講啊，先破去打開，這个海打開兩片煞，一个走泥啊，這班人過片毋片煞。然後這个兵馬，以色列大軍兵馬對來都kemah轉到四周，以色列人都selamat救過毋煞呀。啊，這个約書亞帶个啊，都毋相同呀。佢喊這12族人，這扛這上帝个轎，扛上帝个轎，意思麼个啊？上帝有在這轎裡啊。啊，先扛這个腳徛啊落啊，个水langsung走，langsung開路分佢行。Melangkah dengan iman，徛行動，用信心个行動。阿門。神蹟發生分自家，哈利路亞！拍手分自家个主耶穌，自家个耶穌能夠做一切个神蹟，阿門。這个一隻番婆人，一隻妹子人啊，女子人啊，12年發血發生啊，佢个身體啊發病啊。麼个藥醫講轉，麼个醫生，先生醫講轉啊。但係佢一時啊，佢當一時佢聽到耶穌過佢个地个村下，或者佢个kota啊。聽到耶穌講，𠊎相信佢醫病恁久啊，佢也識聽到耶穌做个神蹟。阿門。佢一時聽到耶穌在近到佢个啊，佢發等病，𠊎相信佢毋係照像自家世上無發病个人，因為佢發病12年發血个人啊，𠊎都毋知佢个痛苦啊，萬人愛你到啥物，再袂過知吼，也毋識恁久吼，啊，𠊎也毋知啊，佢都講佢發血啊，發血个病啊，12年啊，但係佢聽到耶穌一个个過啊，佢个信心仰般講，asal𠊎一下摸到主耶穌个袍，𠊎个病好啊。但係講這个妹仔佢大聲仰般講啊，這个病曉好無啊？該時期啊，聖經敢無注，佢講𠊎摸到耶穌个袍，𠊎个病好啊。敢大聲仰寫，但係佢有行動个信心，接下去啊，佢行過爬過去，摸落，係無啊？佢講𠊎摸到耶穌个袍，𠊎个病好，berarti去摸到咯，係無啊？愛去摸到，berarti有行動去摸咯，正摸到个袍，毋係大聲講哦。不過這時間毋好恁多講，大聲講，阿門。愛有信心來去，阿門。啊，自家成下做个人生事情多講，大聲講嘛，得多講个恁多錯。阿門。愛有講有信心來行同床，這番無，這妹子人啊，12年啊。𠊎asal摸到耶穌个袍，𠊎个病好，結果佢一下接門去啊，𠊎相信都會免過去的話，因為耶穌呢，比這行叫大群人，係無啦？啊，叫大群，這个你兜人聽人佢啊，啊，愛去摸耶穌个袍都係免過，但係這發病个人啊，愛去摸，毋係恁容易。大大恁辛苦，但係這个信心，佢有行動个信心，佢一定个摸到，一下摸到講耶穌知道有个能个力，有个強个力，有个係咪力量，顯下出。但係呢，因為這个摸佢，𠊎相信耶穌碰來碰去，恁多人摸到佢，恁多人碰到佢袍，係無呢？毋知麼人近佢，近佢，恁多碰到佢个袍，tapi佢無試到有个力量出。但係這妹子一下摸來講，有試到有个能个力量出，有个權柄出，因為這个妹子有信心來去摸佢，有行動个信心去摸佢，makanya有更強个力量出，有个權柄出，得到神蹟，係無呢？該恁多人个摸到碰碰人，係無呢？了自家這下，去啊，尾講尖尖人啊，啊，該盡多人會跑哦，佢跑。但係耶穌無試到有个權柄出呐，有个kuasa出呐。但係為這妹子一下摸到會有呐，有个信心个力。有行動个信心去摸，佢得到好，榮耀分主耶穌，拍手分自家主耶穌。𠊎相信，今下你有麼个苦衷，有麼个病痛，有麼个問題，用行動个信心來去對付佢，上帝能夠做神蹟分自家。阿門。記得自家在這兜歇到，雖然自家毋曉離開這兜个痛苦，毋曉講撇走這兜个係麼个苦難，這兜一定愛來，但係上帝个話語講自家知，毋好驚，佢有佢个同在，有佢个共下，自家毋係單儕對付，有上帝分自家能力。阿門。樣最重要，自家放強來自家个心，毋好驚，毋好顫。阿門。哈利路亞！愛有行動个信心來去對付佢，自家能得這个神蹟，自家企項个拍手分主耶穌。哈利路亞！大家講哈利路亞！請大家上來，來讚美上帝。哈利路亞！哦，哈利路亞，Jesus，感謝你，主耶穌，你个恩典。 主耶穌係𠊎苦難中个避難所。 對啊，主，你都係𠊎兜个避難所。 佢會保佑看顧。 大家兄弟姊妹，相信自家个腳步，上帝有照顧。因為佢能个主，能夠佮自家避難，能夠開路分自家。在耶穌个方面，自家有前途；在耶穌个方面，自家有盼望。所以自家世間裡歇到，愛有在自家心中呢，愛知，相信主耶穌有佮自家同在，主耶穌有牽帶自家。每一个腳步自家踏出，佢有佮自家同在，有牽帶自家。自家个心愛放強來，自家个心愛放穩來，毋好顫，毋好驚。自家相信耶穌有行在自家面前，有對戰自家，帶自家去得勝个路。有發病，佢能夠醫治自家，自家有行動个信心，有行動个信心來對付佢。耶穌个神蹟能夠顯出分你个生活中，耶穌个神蹟能夠顯出分你。Asal自家个信心放穩來，放強來，行動个信心，相信主耶穌毋識離開自家，主耶穌毋識放忒你兄弟姊妹，佢有佢个同在，從這下到永久永久，佢有佢个同在。𠊎禱告今當晝，主耶穌你看，攏總若个子女，老人也好，後生人也好，有聽了个客家聚會个，佢有病痛个，在耶穌基督个名，你个來醫治佢，你來做神蹟分佢，佢得到若个神蹟，佢个病痛得到醫治，佢个病痛得到好，佢个生活中得到順順利利，佢个家庭得到快樂，得到順順利利，佢个子女得到上帝開路，得到上帝開路，在耶穌个基督个名，佢得到若个安全，得到若个平安。拍手分主耶穌，有牽帶自家个前面个路途，毋識有關忒个門路，時常打開門路分自家，帶自家去得勝个路。哈利路亞！感謝若个話語，主耶穌，你來膏抹攏總𠊎兜在心中肚裡个，若个話語放穩在𠊎兜个生活中，使到𠊎兜社會裡行道，一定𠊎兜佮耶穌共下去得勝个路。哦，感謝你，主耶穌，你牽帶這个客家聚會到這為止，若个話語無限制在𠊎兜个生活中有顯出來。感謝若个恩典，兄弟姊妹，自家擎䟘手來，自家來接這个天父个平安、快樂，這个力量充滿到自家个心中。主耶穌惜自家，佢毋識放忒自家，毋識講無睬自家，佢个愛佢都做出分自家看，佢死，佢復活，使到自家得到贏得勝。哦，聖靈有佢个同在，有牽帶自家，毋識放忒自家，有分自家力量，佢專心个聖靈，佮自家同在，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！主耶穌祝福大家。